ตรอมบ้านเด้อเว้ยปล่อยจับตอนนี้เว้ยบัดตะเกียกจะมาเว้ยส่งตัวพ่อครูส่งตัวพ่องแล้วภาษาอังกฤษแกนี่ยายถามมักเปียถ้าสมตรงเนี่ยลูกครูสั่งยายมาดองเตียบมาสมตรงภาษาอังกฤษถามมักSorry, bud. How are you today? Yes, I'm fine. I'm fine. Mm-hmm. What are you doing? What are you eating today? Going to change my sanitary pad. I have sanitary pad. You ate sanitary pad? Are you sure? Yes, sure. Sure. You just only change your sanitary pad? You only eat sanitary pad? And I have a pee too. Pee too? And you have a pee too?Oh my god. Okay, you can go. Thank you. ละเงี้ยมาชุบสครูบันติกมนุษย์ชั่วได้ยามสําเร็จได้มั้ยอ่ะพัดขนมชั่วเตะทําไมสมัยนี้ยามสําเร็จได้มั้ยบ้าสอยให้ខ្ញុំហើយខ្ញុំទទួលបានបញ្ជាពីលោកនាយកឲ្យតឹងរឹងចំពោះកូនកូនទាំងអស់គ្នាដើម្បីឲ្យយល់ពីភាសាអង់គ្លេសកាន់តែច្រើនដូចជាក្មេងប្រុស The boy ក្មេងស្រី The girl ក្មេងកំឡោះយ៉ាងមែនស្រីនៅលីនេះមិនទាន់មានប្តីព្រះសង្ឃម៉ាំងចាម៉ាំងសត្វស្វាម៉ាំងឃីព្រះបិណ្ឌបាទមកពីខ្លួនព្រះសង្ឃមកពីអ្វីទេព្រះសង្ឃចូលប្រកូនមកពីកូនលឿនបន្តិចណាស់ឆេងយើងរាប់ពី1ដល់50ហើយឯងឡើងទៅមើលពេលឯងចុះមកវិញយើងឡើងទៅមើលម្ដងអូខេសម្រាប់អញ្ចឹងចុះជិះរត់ហើយណាណាណានេះណាមានម្ដងប្រដំមើលខ្លាំងណាស់ណានេះមើលអ្នកណាគេទៅមើលឯងហ៎ឆ្ងាយអូយនេះមកតាភៀនណាស់ណោះអូយឯងឡើងមិនតាំងតែឡើងហើយណាឆាប់ឡើងជិះឡើងមើលម្ដងមកឆាងអូនឡើងមកឆាងអូហូរឹងបក់គេដែរថានេះក្រែងថាចង់ក្នុងមិនមកហីអើយអត់ត្រង់តែតែឯងឡើងឡើងអេកុំយកផ្សែងគ្នាឲ្យមកគ្នាមកអត់មកគ្នាអត់មកគ្នាមកអូយលោកឯងខូចឡើងអានេះលោកឯងនឹងប្រសាថារឹងមាំបែកស្ដាំបែកស្ដាំអូយអានេះសាំមែនវិញអេទេតិចហើយនេះជារបស់ណាណាមកដឹងរបស់ណាអូអាចាញ់ក្រោកឡើងតាពីពេលណានេះអោយើងចង់ខ្នងស្នាគេហ្នឹងគឺយើងវើយចាប់ឲ្យឯងម្ដងនេះមកអត់ទុកជាមួយយើងនិយាយតែប៉ុណ្ណឹងយើងខ្មាស់គេដល់កទៅហើយនៅមកបន្ថែមទៀតកម្មការមកយើងមិនដាច់សាកអណាមើលទេនេះជារឿងរបស់ក្នុងជីវិតអ្នកមើលរាប់រយតែនេះ Facebook នឹងឃើញយើងមិនខានទេការដែលរំមិនបានត្រឹមត្រូវណាគឺជាការគោរពគ្រូបាអាចារ្យហើយរឿងសំខាន់បំផុតណាត្រូវមានមុខមាត់ស្អាតស្អាតស្នាមញញឹមក៏ព្រមព្រៃព្រោះយើងជឿជាក់ថាយើងគឺជាទេពធីតាខ្មាក់តែតើសំជាងអត់ទឹកក្រៅណាខ្ញុំមិនមកទេមកមកក្មេងៗរំកាន់អ្នកគ្រូណាឡើងចោឡើងចោបងអូនរំខុសហើយហ៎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 ហ
คลายขมายอุ้ยอาเมนเตอาเมนเตก่อนขนมนี่เป็นขมายที่ไหนเนี่ยครูโอ้ยปะโถย้อนนักกูหลอกคนแต่หมอนหายนี่นักกูมันเชื่อเต้ท่านนักกูโดยขมาวโน่จ้านักกูสาสูมันแผลปอนเมื่อสั้นนะนักกูโดยอ๋อจ้าโดยโดยนักกูโดยไอเก๋นักกูโดยขมาปัดน้ำปัดกายไอ้ตึ๊กนี่อาชาเนี่ย
มันเพะยังมือมันทันมือยังทาจนเต๋อปนอเพียบเป็นยังไงจานจิ้งไปเลยก็มาจะเป็นอันดับเซนไอ้คลื่นไอ้นั่งให้ขับจังเพียบมาอ๋อคุณบ้านอ๋อคุณบ้านแต่ขยมบ้านปลายจะทั่วมันบ้านเต้รู้ขยมโจจัดแต่การวิธีทมทมแต่ปนอบ้านอ๋อคุณบ้านประมาณต้มองวิ่งแมนจ้าจ้าดับรำแมนรำแมนจ้าจ้าไปจอดนี่จ้าดับรำแมนไอ้สองจ้าจ้าจ้าไปจอดต่อเลยจ้าจ้าบ้านจ้าสรีสะอาดสมกุกการมันอบมือสวยวันไงจ้าจ้าบ้านจ้าสวยหายยืนไอ้ที่เท้าเยอะตอนนี้ยกตัวนี่ที่นี่โอ้โหเลือดก็ตามเลือดก็ตามเลือดก็ตามขมวยในจำอมบานอ๊อดได้ไถ่นัวขมวยกับบานช่วยอมอมรู้ในแบบนี้ตําแต่ไอ้เตะไอ้อ๋อปีมุนอมทรบมีครูสาปន្តែពួកគេស្រាប់អស់មកទៅហើយណាខ្មួយអមគឺជាជើងឯប្រទេសថៃចំនួនទី7ផងមែនទេអឺអមពិតជាបកែមែនខ្មួយសាក់រមអមមើលបន្តិចមើលរមចង្វាក់ឆាប់ឆាហ្នឹងណា From now on if I speak to you in English you will have to answer to me in English too if you don'tYour points will be deducted, and you won't be able to take the exam. Do you understand? Yes. Zach? Can you explain to your friends what I just said? I don't understand. You don't understand? Yes. Front, can you explain to your friends what I just said? Sure. From now on, if the teacher is speaking to us, then we have to answer in English.If we can't answer in English, the teacher will take away all points, and we won't be able to take the exam. ប្រែផងណាចាប់ពីពេលនេះបើអ្នកគ្រូជួបកូនសិស្សណាម្នាក់អ្នកគ្រូនឹងសួរជាភាសាអង់គ្លេសបើសិស្សណាម្នាក់មិនអាចឆ្លើយជាភាសាអង់គ្លេសវិញនឹងត្រូវដកពិន្ទុហើយលែងមានសិទ្ធិប្រឡងឈីតមើលបងប្រកែអត់ឆ្លើយតបអ្នកគ្រូជាភាសាអង់គ្លេសណាទីគឺនិយាយទីគឺយូទីឈួតសម្រាប់ពេទ្យជាហើយអាមួយនេះសម្រាប់បញ្ជូនសញ្ញាពេលលោកគ្រូអង់គ្លេសសួរសំណួរអីយើងត្រូវចុចពីតុងនេះហើយនាងនឹងលើសំឡេងក្នុងត្រចៀកហើយយើងជាអ្នកឆ្លើយសំណួរអីមែនទេអូហូវាពិតជាអស្ចារ្យចឹងមែនអីចាំមកអ្នកគ្រូចាប់មែនអឺមែនហើយធ្វើមិនទៅអ្នកគ្រូចាំមិនបានទេព្រោះវាតូចណាស់នាងយកមកពេទ្យជាហើយយកសក់មកបិទទៅប៉ុណ្ណឹងគឺរួចសាច់ហើយហើយចុះអាយនៅប្រហែលគ្រឿងទៅលេយើងមាន3គ្រឿងរបស់យើងរបស់ហ្វាន់និងរបស់វីវអើហើយចុះរបស់ពួកយើងពួកយើងមិនសូវចេះអង់គ្លេសផងហ្នឹងជាការប៉ិនតានេះតែងទុកដើម្បីប្រើតែខ្លួនឯងទេមែនទេហេអូយដល់រួចឯងគាត់ខ្លាំងមែនចាំថាពួកញ៉ាគាត់ងំញ៉ាអាចទៅផឹកអង្គញ៉ាបានឆាយហើយល្អណាស់ឈិតព្រោះថាគ្មានអ្វីដែលពួកយើងធ្វើមិនបានទេក្រៅពីវិញ្ញាសាប្រឡងយ៉ាងមិនណាល្អតែយើងជាជនជាតិថៃយើងចូលចិត្តឆ្លងស្ពានអាកាសច្រើនជាងលើកំនូទេព្រោះលើកំនូច្រើនជាងស្ពានអាកាសវាមិនដែលកាត់ឡើងទៅចុះជប់គុំគុនឯទៀតទៅលេងដល់យើងមិនហ៊ានចូលបន្ទប់ទឹកតែម្ដងបានហើយបានហើយជប់លេងទៅប្រយ័ត្នយើងត្រមបានណាអូយអូត្រមបានទេវើយបងឯងចាំត្រមនេះហើយវើយបន្តិចទៀតយើងមកវិញសំទោសផងលោកគ្រូសំទោសផងតើភាសាអង់គ្លេសគេនិយាយថាម៉េចពាក្យថាសំទោសលោកគ្រូសាកនិយាយម្ដងទៀតមកសំទោសភាសាអង់គ្លេសគេថាម៉េច Sorry Sorry បាទ
How are you today? Yes, I'm fine. I'm fine. What are you doing? What are you eating today? Going to change my sanitary pad. I have sanitary pad. You ate sanitary pad? Are you sure? Yes, sir. Sure. Did that only change your sanitary pad? You only ate sanitary pad? And I have a P2. P2? And you have a P2? Oh my god. Okay, you can go. Thank you. ល្ងាចនេះមកជួបសក្រូបន្តិចមនុស្សឈួតតែញ៉ាំសម្លែណាម៉ៃអាផឹកខ្ញុំឈួតទេក្មេងសម្លែនេះញ៉ាំសម្លែណាម៉ៃបាទសួយហៅខ្ញុំណាតែញ៉ាំបាយអូនតែញ៉ាំបាយកន្លែងណាឆាញ់នោះហើយតែញ៉ាំបាយដែរទេបាយបងអាកានបងតាគេហីអើឡាំឃីងម៉ាត់មិនទាន់មកទទួលទេហើយឬមកចាំអាកាននេះបងណាំខេកនឹងថាបងអេកែនទៅស្ទះថ្មនេះណាំខេកនឹងមកចាំបងរាល់ថ្ងៃអូគេម្នាក់នោះឈ្មោះអ៊ីគេនៅទីលានបាទះនឹងហើយដឹងអត់ឈ្មោះប៊ូថងអេនេះគេប្រាប់ថាឈ្មោះហ្វុនឬកាហ្វេអីហ្នឹងឯងណាតែទៅសួរទៀតចុះបងអេកែនមានការអីផ្ដាំប្រាប់ប្អូនស្រីម្នាក់នឹងផងថាបងចូលចិត្តនាងខ្លាំងណាសុំឡាញនាងរបស់ហ្វុនណាបានចាំណាំខេកសុំឲ្យហើយសុំមិត្តភក្តិរបស់នាងផងណាបងទៅសិនហើយណាអត់ពួកយើងអីមែនលើបច្ចុប្បន្នអាចជួយអីបានសោះម៉ាក់អើហើយកូននឹងបយូធីហ្វូលអាចខ្លាំងណាប៉ុន្តែបើកូនបយូធីហ្វូលមែនអញ្ចឹងប្រកាសជានរណាចូលចិត្តចានតែគេបាច់ជាស្អប់កូនទៅវិញអ្នកម៉ាអូយកុំកុំខលអីកូនពួកអស់នឹងឯងខុសប្រកាសស្អាតចេញទីក្នុងចិត្តភាពស្អាតគឺស្អាតចេញទីចិត្តស្អាតទាំងចិត្តកំណត់ស្អាតទាំងទាំងវើមានចិត្តខ្លាំងល្អនេះហើយគឺភាពស្អាតអូជប់សិនជប់សិនមកយកលុយសិនចាអត់ទេមកបង្រៀនតែប៉ុណ្ណោះឯងអូយម៉ានេះឈររើអ៊ូឯងហីភាពមកស្អាតបិណ្ឌបិណ្ឌគឺស្អាតចេញពីក្នុងចិត្ត1 2 3 4 2 3 4 និង1និងអាចឈរនឹងបើខ្លួនដល់ថក្រោយโอเคมันต่อติดแต่มันบังเอิญล้วนหล่อนะหล่อนะคันเลยเตือนหนึ่งนะหล่อนะหล่อนะเลยเพื่อจะบอกมีใครสำนักเตือนการตึกบอกมีใครสำนักหายกันกันมาทั้งคงจะสำนักมาจริงครับเรียนการตึกบอกในเมื่อครั้งนั้นบังเอิญล้วนหล่อนะว้าหล่อนะที่เพื่อนจังไห้លោកតាន សន្យាមកថារឿងដែលយើងទៅហាត់រំនៅផ្ទះលោកអ៊ំនឹងត្រូវរក្សាជាការសម្ងាត់ណាហេតុអីក៏ត្រូវរក្សាការសម្ងាត់ធ្វើតាមខ្ញុំប្រាប់ទៅបើសិនជាអ្នកគ្រូដឹងនោះគាត់ច្បាស់ជាមិនសប្បាយចិត្តហើយបានបានបើតែខ្ញុំខ្លាចខ្ញុំនៅតែភ្លេចនេះនេះនេះហេតុអីក៏ភ្លេចខ្លាំងម្ល៉េះចាំហើយបែនលោកតានពួកគាត់ទៅពីអ្នកទៅឈរខាងក្រៅទៅបាទបែរនៅលោកតានមកនៅសិនមកកូនពួកកូនទាំងពីរសំទៅពីអ្នកទៅព្រោះចូលបន្ទប់រៀនយឺតចង្វាក់អីទៅបាទអ្នកគ្រូឆាឆាឆាWe'll be right back.
บ้านเตยเลยกู้สลาหน้านาจะตั้งน้องเจ้าของเราจะต้องเนี่ยวัยเบียร์มาเชิญกู้มันไอ้ตีอมกัดแบบนี้ชีประจำสับแต่เฮ้ยเป็นลงตึงก่อนจังได้ฉันไม่บ้านชีหรืออมตะรุกแป๊ดอมกับพงแต่เตยเฮ้ยสับแทนกับเงินหมกแต่มาดองนึงนะอมมันซ้ำมันขย่มตาตะกู้ระบำมาเล่ขย่มทั้งชีดำน้ำอัศลาให้ขย่มกับตะบันเกจเรื่องนะให้ไม่ตะบุญทนายเตียนนะแกนั่งตะปกุลหลุมรับอาเซียนให้นะอมไม่ให้เลือกแบนประพาอมคือชีดำบริเวณแบนร่มประหารชีประกายคลังนะจังยืนตึงกุยหยิบนี่ตรองนุ่นอ่อชิงนะต่ออมกล่าวกล่าวแล้วไม่ก็การใส่ใจนะไม่ก็สักสักดวงอมทลอบเจริงไอ้ปฏิไทยจะรันจำนวนตะไคร่จำอมบังรินไม่ปิเสอเอานะแต่ถูกสหัสสอมพองบ้าเพี้ยมันทั่วบ้านละอ้อบมพอดอมบางบางกรุ๊ปนี้ก็ชี้กำลังจะตระบักยุ่มหายจำช่วยจบอาซานำช่วยอบทับขึ้นมาระหดเด้อจำนายอมก็ชี้แบกเด้อระบักเป็นยี่สมได้ตายมันขลังแล้วอมง่ายประกวดคอมเพล็กต์แต่เมื่อพวกขยำพองนะอมบาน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 ยกจัดตกระดาษจีบุญยังไต่กูระบายยืนนะเตรียมกระถาสร้างตะกี้คือจิตลมมวยจัดเตรียมพร้อมแล้วเอ้ยเกินยังไต่ใส่เคยจารณาตามจังหวะแต่มวยไอ้บ้านครูเหมือนติ่งเหมือนชื่อออดก้นขยมท่าอาการะโดยจะทนทนนะเฮ้ยประหารจะโจประกุดมันบานตีเนี่ยครูขยมอาจจะรู้ขยมอาจประกุดบานบานแมนห้าเนี่ยครูบานไอ้กรมบานบานใส่หลับลาไอ้เนี่ยครูมันติดมือกลับลาบานบานให้บานให้ก้นก็บังคับเสียไอ้นะไปจับทนเชียงนี่นะก้นโอ้เนี่ยขมิ้งขมิ้งช่วยนมเบนที่มันตุกครูไปมันติดตึงนะมาหมอกเลือดล้างถนอมถนอมนะถนอมถนอมออกมวยมวยนะเรื่อยรอดหายใจเป็นนี้นะประหารจีฮามหัดสามติดไทยนะปันไตประมาณจีมวยแต่ปีอักันเก๋ประกอบจีสบายให้สมรักค่ะเป็นเก๋ประกวดแรงบันเด็ดหายตามเป็นตีเด็กครูมีวิธีเซ็งดำใบอัดฉับจีบันอ๊อฟเป็นมาดมนังตรระบุ้งคือฟีมันอาจีสัสบายโดยธรรมดาบนนึกนอระยะเปปิใบแต่บุญทั้งไงโนเตนนะป้อมตั้งปีอายุในเต็มาทานชั่งน้ำกร้อยในไอประกวดบ้านมาระบุจีสัสบายมันตอนตีกำเขาจัดไอ้บองระบำบันเลสุขันสำหรับขยมคลังเนอให้ขยมสุขันจมูกเวียคลังเนอมันไอแต่เบนยังสนิยาเธอยังนั่งมันร้องชมวยอย่างแง่แฟนเตยังก็ร้องจำร้องชมวยเบนนะกูจะขยมชั่งจีมันประกอบได้อาพูดแต่หายอาจมีแม่นกับถาบ้านแน่นาแต่นั้นแม่นตีชายชายรอยบ้านนะเรื่องนี้สำคัญคลังนะชายชายอากุลมันให้บ้านอาดำคิงมาเขียนข้อมาประทับบ้านหรืออาดประจำอยู่เตี้ยได้จังไอ้ชาวจำโยนจังไงแม่นให้บ้านจังแม่นสลายเย็นประกาศจะจังเหมือนเข้มไว้กรุบอสนาเรียนเย็นนะแกเนยต่อยนะยังท่าแบบนี้ปู่ยังกูแต่ประตูสกอตตาปิดให้ฉันไม่บ้านจะเจอมันนำเป็นเต็มติดเต้เต้ยังได้แต่คนนึงยังท่ามันติดเต้นำเชียบานแล้วปิดใบทั้งไงนึงพ่อท้อเอ้ยไม่หนักพ่อทหารเอ้ยได้ครูไปประจำสลาท่าพังอ้าแม่ให้ไม่บ้านจะเจอมันตัวระซับแต่อมได้บริเวณเป็นเต้ใครรออมก็เป็นวิธีนะไม่เติบปานหมดปานจังเอ้ยนำเพ่งนำเพ่งขอเต้แล้วการรับเลขไอ้จับปันเต้ฮึฮัลโหลเนี่ยแม่โอ้ยเนี่ยแม่พนักสัตว์บ้านให้นะโอ้ยนายบังซันอย่าเต้แม่นำเพ่งเข้ามาโอ้ยโอ้ยมันหายโอ้ยอัดเต็มแม่ขามาจะได้โอ้ยอะไรมาโอ้ยบังฟันหลอกอ้อมให้ฉันไปเจริญเต้จ
จำเรียบสู้ละอมสไนกระดันกันตัวกระใบสไนรบเมียอมตรับลือปันไตไปอยู่นาไฮอันเลยเลยเมียนไฮที่นำไอรีบอลเลือว่ามันดาลึกชั่วเลยต่อให้เจสายสัตว์ชนะมาให้สัตว์ไงเกลงลุให้ขมิ้นหน้าลุเตียตีปันไตเป็นมันตรับเมียนมันแจ่มไหมเลยเมียนเลยกินเลยสลับสับปรีตั้งไปอยู่มาให้หอนแข็งนะฟอนบ้านเอิร์นฮะเกท่าเรียกกูบอกบ้าเราแข็งนะเวียประหารจะเรียนลูกกาปีสามสัปดาห์สัปดาห์มนสมัยนี้ขมิ้นตีจังยังทำไมจะไม่รอเต้ตลับตัดใจเต้จะเต้นคาร์ลแพนเรียบกับบ้านได้นะเฮ้ยอ่ะชัวเต้ไอ้เก๋ไปเลยซาโซฮาในมือไตรลามินเมื่อครั้งท้ายเมียนตัดขมิ้นก็จะมาแดนไอ้นั่งมนุษย์จ้างมันดังพ้องต่อมรอบตัดขมิ้นเตี้ยตอบเจ็บมาให้ตัดส่วนสันมือส่วนเล็กตอนนี้เมื่อมนุษย์จะเล็บแจ๊ตี้คือบ้องจำเต็งขนมนี่ให้จีเนี่ยลุ่ยตรากายเมียนกายโรคบาดเอาต่างอ้อนนั่งแน่พ้นบ้องคาเป็นนะแต่ให้มนุษย์จับเพลียเมาแต่ตรากายไอ้ปราโมกมาทำมันตรากายไอ้ได้ตัวเนี้ยจังไรจังยังไงก้อนตาบดายจังมันเอาจบหรอเฮ้ยไปเลยสมมติขมิ้นประกันนะมนุษย์ใส่สตรีจักรเรียนในจุดตะการเราให้ได้เหมือนไปจังนะตาตะบันตะปวยยังคาเป็นนะสมตะพังน้าพ้นตาตาตาตะบันตะบันตะยามาแฟร์ซันยาหน้ากระบอกน้าตาให้สมสุดใส่มายาบ้านเต้มีนสไนกับดันกับตัวกับปลาสไนน์น้ำเมียได้เต้เคยหนอเธอมุกชงอล่ะปลามันดังเต้ปากเมาขมิ้นไหนนะถ้าเอาเต้ก้มชงอลไอ้หลบลือจำตรอสันนายตรอนังไงนะนายตรอนังไงเอ้ยบังเล่ฉันทำโขยเงินกับเวงเต้ใครเราไปยกกับเพื่อนจมโขยเงินเด็ดดังเลยแกเรียวไม่ตาคุณเราล่ะไอ้คุณเราล่ะมึงปลาไทยแค่ขมิ้นมันกลัวเจือเต้เจ้ารวมสาวสนายพองยังปราบเฮ้ยส่งไปตามมนุษย์จักมันดังพองมือมุกเวียตะมือน่าจะชงอดได้หรือไอ้ซอลดำมาดอบนั่งดิเฮ้ยไอ้ซอลมาใครละกูละฉันขยำทายังจะบรรจุกูเอิร์ธนางแอนโจประกูดจำนวนแบนนางลูตานให้อย่างนั้นก็หล่อเชียงจึงตะเกียดหล่อเสร็จประกูดปีชนำได้ปอยไฟตามเมื่อไทยรอดบนมามาดองจำเรียบทนายมาทอดกับไอ้ได้ไอ้ซอลไหมโอเคจำเยอะเนี่ยเมื่อไทยจังมักมีแต่สัตว์เพี้ยนไฟอย่างไม่ตีนมันไอเต้มันแสงตัวมันหนึ่งดังซ้อมตามมาแจ้งกำไอ้ละกรุดดาวสัตว์เบนจะไอ้ซ้อนนี้มองมองมองเนี่ยกรุดดาวสัตว์บอกเบนจะไงเลือดไทยจะบัญชีชั่วตาให้เฮ้ยมันไอ้ดอกมาโนเต้ตกไอ้ยังจีน่าจัดแก่ตายปู่ไอ้ตาบกัดจัดพังหากแม่นังอาเจียตอนเลือกรอยไปเลือกครูบังเรียนขมิ้งขมิ้งฉันชอบเอาเลือกครูบังคันชมพีแล้วก็พูดจริงนิดติดกันแต่ปีบาติดกันแต่ละอ่อนนะเลือกครูฉันสมานอย่างนี้คือท่าเป็นนิ่งอาการระบาดเบนมาหล่อแรงไปให้แม่นายสายเนี้ยเบนไอปรากฏบ้านให้เนี่ยครูให้ปุ๊กก่อนก้นยายปีสายหนึ่งชื่อดอกถนัดหนึ่งปีเบทไก่ชีดไอแม็กบานตื้อมาอย่างติดตัวจะเบนจีก็ประหารจีบันตอนได้ปลุกครูนะบ้านบรรจุชมรบกเกตแต่ปรากฏเอาให้អ្នកគ្រូអ្នកគ្រូមិនណាត់ពួកបងប្អូនទេរបស់ម៉ាឡេគឺសំខាន់ចំពោះពួកគេខ្លាំងណាស់អ្នកគ្រូផ្ដល់ឱកាសឲ្យបែនបានទេបាក់បែនជាពិតមែនបាក់បែនជាពិតមែនវាជាអពុទ្ធហេតុខ្លាំងណាស់អ្នកគ្រូអ្នកគ្រូកុំភ្លេចណាថាអពុទ្ធហេតុកើតឡើងជានិច្ចហើយពួកខ្ញុំនេះហើយបាននឹងធ្វើឲ្យអពុទ្ធហេតុកើតឡើងពេលនេះគ្រប់គ្នាកំពុងរង់ចាំមើលថាបែនជាឬមិនក៏អត់ចូលរឿងតន្ត្រីយើងមិនលេងចាំមិនហាត់មិនសំទេលោកគ្រូនាយកប្រាប់ឲ្យមិនចឹងឯងថាពួកយើងជួយគ្នារឿងរបស់ម៉ាឡេសិនដូច្នេះថ្ងៃស្អែកពួកយើងត្រូវជួយធៀមមិត្តភក្តិយើងឯនេះខ្ញុំសុំទៅជួយធៀមអានរើអានម៉ែមិនស្អប់ខ្លាំងទេសុំអង្គុយជាមួយបងបានឬអត់នឹងចូលមិត្តភក្តិរបស់ប្អូនអង្គុយត្រង់ណាមិនបាច់បារម្ភទេខ្ញុំរីករាយណាស់ដែលបានធ្វើឲ្យមិត្តមានសេចក្តីសុខបងប្អូនចង់ទៅធៀមមែនសាក់រំឲ្យបងមើលបន្តិចមើលចាំដឹងថាប្អូនរាប់បានឬអត់បានតែធ្វើតាមសំណើទៅទេតាមឲ្យទៅទៅឲ្យត្រូវឆ្លាប់ឆ្លាប់ឆ្លាប់ទៅទៅទៅតាមពីបានត្រៃមិនអីទេទីទីបាទបន្ទប់មួយណាដែលគេទុកឯកសារក្នុងកុំព្យូទ័រទៅវិញយើងថាបន្ទប់នេះហើយមិនបានឯងដឹងអារម្មណ៍វាប្រេមហើយបន្តែយើងថាបន្ទប់នោះទេមិនបានឯងដឹងវិញ្ញាសាទី6វាប្រាប់វិញមកទីនេះធ្វើស្អីហើយមិនបានទៅចូលបន្ទប់បែបហ្នឹង
ปุ๊บขยำมาเมื่อตะกายเวจุ่มลือโซคลางคลางปีอย่างมาตีนี้เชือกดับฉน้ำแต่หายยังมาได้ลือโซสเลยไอ้ยุ่มเต็มพ้องนะยังปรับให้ไทยสตับจะล้อมนู่นเต้ยังปรับให้ในแต่เหมือนเชื่อตีถ้ามันแม่นนู่นเต้ก็เอายังดังไอ้ซ้อนนะทำมีภายในกายไอ้ยะประหยัดครุ่นพองเต้เต้ตัวน้องคุยแต่ได้เต้เออมาเจ๊ไว้บองชอบบ้านดับบ้านปันตายเนี่ยไปร้อมกูเนี่ยแต่ชื่อตายขนาดเนี่ยมันตายเล็บอ่ะเต้เต้าเล็บขนาดไหนอ่ะสั้นตบบ้านจี้ฮายสมองจังแต่จ้าตายเต้ไปเลี้ยกูซ่ามาดามมาไพ่บุญมองพองนึงตายยังเจ๊แจ๊ถ้าบ้านปัจจัยถ้าบ้านทำไงสะกันเสมอขนาดมาติดมารอกเชียงเก๋มาจะติงบ้านอ่ะแม่นอ่ะเต้จ้าอมวิ้งอมกดนกบ้านจังมั้งตัวเย็นบ้านไอ้ไปเล่นหนังเชิญจักกะให้บ้านมันไปบารมีเรืออมตีสัมตามิจังปะเนาะสายนี้สำหรับเบนรอมันที่เนี่ยครูตั้งแต่สามสั้นลงในยุ้งยองอัดนี่ใจกระต้าใจกระต้านี่ยองอัดนะหันนี่หันนี่อย่าเต้อย่าเต้อย่าเต้ลิลิชิล Welcome ladies and gentlemen today Thailand is honored by the ASEAN community to host the ASEAN Latin Dance ChampionshipsYes, international schools from all around the ASEAN community will be here competing today, as well as contestants of all ages. And now, honor the contestants. We have 10 countries competing here in the ASEAN Latin Dance Championship. Let's have a look at them. I'm sure you'll agree that was incredibly beautiful, but not as beautiful as my lovely co-host Juliet. Oh really? No, I'm joking, of course. Now that we've seen the amateurs, what's next, Brad Pitt? Well, now we move on to the pre-amateurs. มีนัดดังชาไปเลยแต่จะอมอยู่ให้นึ่งไม่บ้านจะได้มาตอนมาปีแต่จะเคลื่อนเคลื่อนจะไปกดให้ไปเลยบ้านจะอยู่ให้แบบบ้านเอาไงสู้ๆไงเจ้มันให้คือบ้องแตงปีมีมรดกเพียบและป้อนแตงปีครั้งนั้นบ้องมีมรดกเพียบและป้อนแตงปีนะแต่มันหนังจับตาป้อนแตงปีตราบกำลังสนไหนนี่นะคือจิการยามแต่ละโก้แตงปีกับป้องนี่ยกเต้ไม่ได้มาสมป้องนี่เบนลูกตาลป้อนแตงปีแดงเตรียมจะตกหนักในขี้แต่เบนจะมาไหนทวายบ้านเอาบังพอดแล้วแต่พาเจงมามันแบบมารำตีนะขย่มมันไอ้สับให้มันตายคลายเบนน่ะมันตอนเจี๊ยขยมกระทาขยมอาเตอร์รูดจะอมหมกตอนได้เต้เนาะบ่าอมมาได้สายตาขยมพองนะขยมจังคอยอมต่อเราคนี้ช่วยเลือกเต้มาช่วยเลือกคนี้เต้เอาซอยให้ไงนะมันเต้มาเต้ไงนี่เนี่ยอ่ะมังชกมังชก
ชบชบชบสัมทอดมวยสันบ้างบ้องบ้องจังลำกอดแต่นานังบ้องเออคือมันตีเป็ดบ้องพอลลี่ออกคนจ้าไหนบ้องต่อเราคลีเลือดด่าลานเถอะน้ำคิงข้าจะซูไปเล่นเต็กมือซูมือตะเบียดบ้านนะฮะจับมันนี่บ้องไปเล่นเพื่อไอ้นึงไม่ทันถึงเลือดตุ่นสั่งจังให้ช่วยจำไว้หนึ่งนะครูสมตัวพองนะย้ำมือชมุนอารมณ์บางใบมือวิสติบานตีสมจะมาแพลสันชับสันชับสันเมียนกายไอแมนตีอ๋อเมียนไอตีเมียนไอตีThat we're on to the final category already. Correct. Last but not least, we're on to the novices. Let's see what they can show us. Exciting, we have a tie between Singapore and Thailand, which means one solo jive dance to decide the novice champion. God, man, that. Yeah, now can you get up? Can I? Man, look at you. Make the dance begin.
มือมือไปเลยช่วยเราอมตะนาเฮ้ยมนนั่งคืนอมตะแม่นอมได้จ้ะเออหักไอ้พวกหักไอ้ยังช่วยมาอมคลายคลายหายยอมมาแปะอมตะลานบกหายเป็นนี่ก่อนได้มันตีแปะแมนจำบอลตรงนี้ให้จำบอลจะสู้เกสันบ้านมันแมงไลนี่ยืนตักแหลบเซ็งอ่ะชัดแล้วนะองพระขยำมามันต้องนักทำองแมนเต้องพระขยำมีเรื่องจังปราบขยำฝาบ้านให้องพระกำเต็นน่าจะขยำไอองพระอ๋อเพราะนี่มันแม่จะอมเพราะเต้คือจะอมใส่ตาอ๋อมันแม่อมเพราะเต้บอกไปเลยมาชาตรงนี้สมันท่าจีอมบอกใส่เงี้ยไก่ด้วยชายเมื่อบันเตยเมื่อตาอมพันชิ้นในบันตกนะจะมาแพ้สันไหนอมขยำถั่วบ้านสำหรับไทยอมขยำถั่วบ้านสำหรับไทยอมอมใจอ่อนในขยำเต้อ๋อนป้อนตะปีนักสกอตปากบองได้สมตพองบองอมก็ชมไอ้คือชมผ่านชิ้นจีวารงอมก็มีสัญญาตีจำเรียบร้อยแล้วต่อไปยังสมรักถัดดังอ้อนอมก็ตะโกนไอ้จำหมัดบ้านตีสกอตแต่ชมเฮ้ยอ้าวลูกบ้านอ้าวฟันมัดบ้านจีมาบ้านนึงเบนอมก็จะไม่หายเนื้อมันต้องจุกอมตีก็จ้องตะซูมาดองติดถ้าชมอมเมียประมาณนี้มนุษย์ชมอมได้คะแนนในมันจะโนตีจำยังตะซูจะมาเคลียร์กับแมนปันตาประกาศจัดอ้าท่านนายมันตีแปดมวยนิ่งบอกมวยกับประธานและแปดบาพลีอดคอเตะปันตาประกาศจัดอ้าท่าปัจเจกมันตีแปดมวยนี้นะเฮ้ยแม